Hi viewers, welcome to Hyderabad Vijayawada Times, and today we are in Violin Restaurant, Guru Nanak Colony, and along with me, Mr. Naidu is there, the manager of the restaurant. And one more thing I would like to tell you guys, that is Vijayawada is the best restaurant. It is in Guru Nanak Colony, Violin Restaurant, and they serve different kinds of food here, and really very very awesome and traditional, and ambience is awesome. Of course, one more thing I would like to tell you is they have even party room to celebrate birthday parties, kitty parties, and even you can celebrate small functions also. So let us have a small chit chat with Mr. Naidu, sir, manager of Violin Restaurant. Hi sir, how are you, sir? I'm fine, sir. And tell me, what all kinds of varieties are available in our restaurant, sir? Almost available. Ice creams, cold drinks, food, Chinese tandoori. Okay. Almost food. And Violin Restaurant anagane ee roju mana Vijayawadalo chaala mandiki oka best restaurant ante chaala manchi taste ikkada untund ani cheppi andaru anukuntarandi. So mee restaurant inta famous avadaniki ye food item mee daggara special untundi? Special ane patiki 2 days special ani one day shift cheyatam. Okay. Dani valla best anipinchindi. Kontha customer kuda changing రావడం, ఓకే, ఈ రోజు వచ్చిన వాళ్ళు రేపు కొత్తగా రావడం, ఓకే, దాన్ని బట్టి మన స్టఫ్ కూడా చాలా మంచి వాళ్ళు చేస్తారు. ఐటమ్స్ అవన్నీ బెస్ట్, బాగా బెటర్. ఓకే, అండ్ ఇక్కడ పార్టీకి సంబంధించి కూడా అంటే మరి కిట్టి పార్టీస్, బర్త్డే పార్టీస్ కూడా ఇక్కడ సెలబ్రేట్ చేస్తారు కంపల్సరీ. సో ఎంత నుంచి ఎంత వరకు ప్యాక్ సెలబ్రేట్ చేస్తారండి? ప్యాక్స్ మన రూమ్ ఆల్ రూమ్ వచ్చి 20 మెంబర్స్ ప్యాక్ సరిపోద్ది. ఓకే, మినిమం సేమ్ అది గ్లాస్ రూమ్ అని చార్జెస్ ఏమి ఉండవు. ఓకే, ఫ్రీ మొత్తం. ఓ సూపర్ సార్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ వాల్యుబుల్ టైమ్. సో చూసారు కదండి, దిస్ ఈజ్ ఆల్ ఎక్స్క్లూసివ్ ఇంటర్వ్యూ ఆఫ్ వైలెన్ రెస్టారెంట్, ద బెస్ట్ రెస్టారెంట్, అండ్ గుర్నానక్ కాలనీలో ఉంది. మంచి టేస్ట్, ట్రెడిషన్, ఎవ్రీథింగ్ యునో ఇట్స్ వెరీ లైక్ ఎప్పటికప్పుడు అప్గ్రేడ్ చేసుకుంటూ వాళ్ళకు వాళ్ళు ఒక టేస్టీ ఫుడ్ అందించాలనే ఒక మంచి తాపత్రయంతో ఈరోజు చాలామంది కస్టమర్స్ కూడా విజయవాడ నుంచే కాకుండా డిఫరెంట్ ఏరియాస్ నుంచి కూడా వైలెన్ రెస్టారెంట్కి వస్తుంటారు. సో గైస్, ఇంకా మీరు కూడా ఆలస్యం చేయకుండా ఎవరైతే వయలిన్ రెస్టారెంట్ని విజిట్ చేయలేదో వారందరూ కూడా వచ్చి ఇక్కడ టేస్ట్ చేయాలని చెప్పి మేము కూడా మనస్ఫూర్తిగా మా ఛానల్ తరపు నుంచి ఇన్వైట్ చేస్తూ. సో దిస్ ఈజ్ ఆల్ ఎక్స్క్లూసివ్ ఇంటర్వ్యూ ఆఫ్ హైదరాబాద్ విజయవాడ టైమ్స్ ఆఫ్ వయలిన్ రెస్టారెంట్, గుర్నానక్ కాలనీ. ఫర్దర్ విల్ మీట్ ఇన్ సమ్ అదర్ రెస్టారెంట్ అన్లెస్ కీప్ వాచింగ్ హైదరాబాద్ విజయవాడ టైమ్స్, అండ్ యు ఆర్ వాచింగ్ వన్ ఆఫ్ ద బిగ్గెస్ట్ ఆన్లైన్ బిజినెస్ ఛానల్ ఇన్ సౌత్ ఇండియా. థ్యాంక్ యూ. Thank you.
Hi viewers, welcome to Hyderabad Vijayawada Times, and today we are in Violin Restaurant, Gurunanak Colony, and along with me, Mr. Naidu is there, the manager of the restaurant. And one more thing I would like to tell you guys, that is Vijayawada is the best restaurant. It is in Gurunanak Colony, Violin Restaurant, and they serve different kinds of food here, and really very very awesome and traditional, and ambience is awesome. Of course, one more thing I would like to tell you is they have even party room to celebrate birthday parties, kitty parties, and even you can celebrate small functions also. So let us have a small chit chat with Mr. Naidu, sir, manager of Violin Restaurant. Hi sir, how are you, sir? I'm fine, sir. And tell me, what all kinds of varieties are available in our restaurant, sir? Almost available any, almost any available on time. Any on time, ice creams, cold drinks, food, Chinese tandoori. Okay. Yeah. Okay. Almost food. And Violin Restaurant anagane ee roju mana Vijayawadalo chaala mandiki oka best restaurant ante chaala manchi taste ikkada untund ani cheppi andaru anukuntarandi. So mee restaurant inta famous avadaniki ye food item mee daggara special untundi? Special ane patiki 2 days special ani one day shift cheyatam. Okay. Dani valla best anipinchindi. Kontha customer kuda changing రావడం. ఓకే, ఈరోజు వచ్చిన వాళ్ళు రేపు కొత్తగా రావడం. ఓకే, దాన్ని బట్టి మన స్టఫ్ కూడా చాలా మంచి వాళ్ళు చేస్తారు. ఐటమ్స్ అవన్నీ బెస్ట్, బాగా బెటర్. ఓకే, అండ్ ఇది ఇక్కడ పార్టీకి సంబంధించి కూడా అంటే మరి కిట్టి పార్టీస్, బర్త్డే పార్టీస్ కూడా ఇక్కడ సెలబ్రేట్ చేస్తారు కంపల్సరీ. సో ఎంత నుంచి ఎంత వరకు ప్యాక్ సెలబ్రేట్ చేస్తారండి? ప్యాక్స్ మన రూమ్ ఆల్ రూమ్ వచ్చి 20 మెంబర్స్ ప్యాక్ సరిపోద్ది. ఓకే, మినిమం సేమ్ ఇది గ్లాస్ రూమ్ అని చార్జెస్ ఏమి ఉండవు. ఓకే, ఫ్రీ మొత్తం. ఓ సూపర్ సార్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ వాల్యుబుల్ టైం. సో చూసారు కదండి, దిస్ ఈజ్ ఆల్ ఎక్స్క్లూసివ్ ఇంటర్వ్యూ ఆఫ్ వైలెన్ రెస్టారెంట్, ద బెస్ట్ రెస్టారెంట్, అండ్ గుర్నానక్ కాలనీలో ఉంది. మంచి టేస్ట్, ట్రెడిషన్, ఎవ్రీథింగ్ యునో ఇట్స్ వెరీ లైక్ ఎప్పటికప్పుడు అప్గ్రేడ్ చేసుకుంటూ వాళ్ళకు వాళ్ళు ఒక టేస్టీ ఫుడ్ అందించాలనే ఒక మంచి తాపత్రయంతో ఈరోజు చాలామంది కస్టమర్స్ కూడా విజయవాడ నుంచే కాకుండా డిఫరెంట్ ఏరియాస్ నుంచి కూడా వైలెన్ రెస్టారెంట్కి వస్తుంటారు. సో గైస్, ఇంకా మీరు కూడా ఆలస్యం చేయకుండా ఎవరైతే వయలిన్ రెస్టారెంట్ని విజిట్ చేయలేదో వారందరూ కూడా వచ్చి ఇక్కడ టేస్ట్ చేయాలని చెప్పి మేము కూడా మనస్ఫూర్తిగా మా ఛానల్ తరపు నుంచి ఇన్వైట్ చేస్తూ. సో దిస్ ఈజ్ ఆల్ ఎక్స్క్లూసివ్ ఇంటర్వ్యూ ఆఫ్ హైదరాబాద్ విజయవాడ టైమ్స్ ఆఫ్ వయలిన్ రెస్టారెంట్, గుర్నానక్ కాలనీ. ఫర్దర్ విల్ మీట్ ఇన్ సమ్ అదర్ రెస్టారెంట్ అన్లెస్ కీప్ వాచింగ్ హైదరాబాద్ విజయవాడ టైమ్స్, అండ్ యు ఆర్ వాచింగ్ వన్ ఆఫ్ ద బిగ్గెస్ట్ ఆన్లైన్ బిజినెస్ ఛానల్ ఇన్ సౌత్ ఇండియా. థ్యాంక్ యూ.